আইজ আরাফাত মাটির নিচে পড়ি থাকলো। আল্লাহ, তুমি কবর দে বেহেশতর বাগান বানাই দে। أستغفر الله، إن الله غفور رحيم. اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় রব্বে করিম, দয়াল আল্লাহ, এই হিমশীতল ঠান্ডার মাঝে তুমার বন্দা অকল রাইত 12:30টা বাজে দিনি এক দরসগার সামনে শামিয়ানার নিচে জমিয়া বই থাকছইন। আল্লাহ, তুমি একবার তো আমরার বায় দয়ার নজরে চাইলাও, একবার তো মায়ার নজরে চাইলাও, আর একবার তো কইলাও, "যাও রে গোলাম অকল, মাফ করি দিলাইলাম।" দেখাইয়া গুনা করছি, লুকাইয়া গুনা করছি, ছোট গুনা করছি, বড় গুনা করছি। আল্লাহ, সারা তুমার জানা। যদি মানুষর সামনে প্রকাশ পাইতো রে মওলা, মানুষে কান্দার জাগা দিলো না অইলে তুমার সত্তারিয়তর পর্দা দি লুকাইয়া রাখছো। ও দয়াল আল্লাহ, গফুর গফফার নামর খাতিরে মাফ খান করি দিলাও। আল্লাহ, আমরার জিন্দা মুর্দা মা বাপরে মাফ করবা। এই জমাত অনেক মানুষ আছি, মাও নাই, বাবাও নাই। বাড়িত গিয়া আব্বা কইয়া ডাকবার জাগা নাই। বাড়িত গিয়া আব্বা কইয়া ডাকবার জাগা নাই। যে মায় আর বাপে কত কষ্ট করছইন লালন পালন করতে গিয়া রে মওলা, আমরা কিন্তু মাটির বিছনাত ফালাইয়া থইয়া আইছি। আল্লাহ, তুমি অখানতরে বেহেশতর বিছনা দি পরিবর্তন করি দিলাও। আল্লাহ, আমরার মায়ার দাদা দাদিরে মাফ করি দেও, নানা নানিরে মাফ করি দেও। যত মানুষে কুলো কাখো লইয়া কবরো গেছইন গিয়া, কবর দে বেহেশতর বাগান বানাই দেও। যত মানুষে মায়ার নজরে চাইয়া চাইয়া কবরো গেছইন গিয়া, কবর খানরে বেহেশতর বাগান বানাই দেও। আল্লাহ, আমরার জাগির বাড়ির সারারে মাফ করি দেও। আল্লাহ, আমরার জাগির বাড়ির সারারে মাফ করি দেও। ইয়া আল্লাহ, নতুন পুরাতন সারা মুর্দেগানরে মাফ করি দেও। আল্লাহ, ছোট ভাই ফজলু গুতারে মাফ করি দিলাও। ইয়া আল্লাহ, তুমার বন্দার কবররে বেহেশতর বাগান বানাই দেও। আল্লাহ, মা বাবারে সবরে জমিলর তৌফিক দেও। আরহামার রাহিমিন, যারার মা বাপ জীবিত আছইন, হায়াতরে লম্বা করি দেও। আয় আল্লাহ, বিসমিল্লাহ থাকি লইয়া আইজ পর্যন্ত যত আসাতেজায়ে কেরামর কাছে লেখাপড়া করছি, আল্লাহ, এরার মাঝে থাকি যারা কবরবাসী বনি গেছইন, কবরর মধ্যে রহমতর ঝড়ি বরসাও। খুসুসান হযরত হাফিজ সাহেব হুজুর রহমতুল্লাহ আলাইহির দরজাতরে বুলন্দ ফরমাও। ও আল্লাহ, তুমার ওলি আমরারে দিয়া কত স্বপ্ন দেখতা রে বাবা। এই দাঁড়াইয়া মাটির নিচে পড়ি থাকলো। আল্লাহ, তুমি কবর দে বেহেশতর বাগান বানাই দেও। ইয়া আল্লাহ, আমরার সমস্ত আসাতেজায়ে কেরামর দরজাতরে বুলন্দ ফরমাও। হাফিজ মাওলানা শহীদ আহমদ সাহেবর দরজাতরে বুলন্দ ফরমাও। ইয়া আল্লাহ, মুহতামিম সাহেব যে অসুবিধাত আছইন, সুবিধা দি বদলাই দিলাও। রব্বুল আলামিন, আমরা বহুত বিমারি অকল শিফা দিয়া বদলাই দাও। আল্লাহ, আপনার বান্দা বান্দি অকলর সদকা খয়রাতরে কবুল ফরমাও। দিল খুলিয়া সদকা দিছইন। তারার ঘুমানো তো মুসলমানে আমিন কইলে তুমি ফিরাইয়া দিতায় না। তারার ঘুমার খানরে সচ্চা বানাই দিলাও। আল্লাহ, দেশ বিদেশে অনেক ভাই বিরাদর রে বা মওলা, তুমার হেফাজত রাখিও, তুমার কেফালত। তুমার হেফাজতো রাখিও, তুমার কেফালতর মধ্যে রাখিও। রব্বুল আলামিন, এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও। ইয়া আল্লাহ, অনেক মা বইন অকলে বাসা বাড়ির থাকি হাত উঠাইছইন। আল্লাহ, কার মনর মালিক নাই, কুনু কথা তুমি জানো না। সমস্তর নেক আশারে পুরা করি দেও। আল্লাহ, ই মাদ্রাসা খানরে কবুল করিলাও। মাদ্রাসার জরুরতরে আপনার গাইবি খাজানার থাকি পুরা করি দেও। আল্লাহ, ই মাদ্রাসা খানরে কিয়ামত পর্যন্ত কায়েম আর দায়েম রাখিও। আয় আল্লাহ, ই মাহফিলো কে কুন আশা লইয়া হাত উঠাইছি, কে কুন বেদনা লইয়া হাত উঠাইছি, সারা তুমি জানো। আল্লাহ, সমস্তর নেক আশারে পুরা করি দেও, সমস্তর নেক আশারে পুরা করি দেও। আল্লাহ, সমস্তর নেক আশারে পুরা করি দেও। আল্লাহ, শাবান মাসো আমাদের জন্য বরকত নাজিল ফরমাও। রমজান শরীফ পর্যন্ত পৌঁছার তৌফিক দেও। আনেওয়ালা রমজান শরীফের হুকুকাতরে আদায় করবার তৌফিক দিও। ইয়া আল্লাহ, সামনে আমরার নির্বাচন দেওয়া। আল্লাহ, আমরারে সঠিক সিদ্ধান্ত নিবার তৌফিক দেও। আল্লাহওয়ালা মানুষরে তুমি কামিয়াবি করো রে বা, যার মাধ্যমে দ্বীন, মিল্লত, ইসলাম, দেশর খেদমত অইবো। ইয়া আল্লাহ, দেশ ও মিল্লতর খেদমত অইবো, দ্বীনর খেদমত অইবো। অলাখান মানুষরে তুমি মাবুদে কামিয়াবি নসিব করো। রব্বুল আলামিন, আমরার দোয়া খানরে কবুল করিলাও। আমরার বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দাও। বাচ্চা বাচ্চিন্তর কারণে দুনিয়া আখিরাতর রিসওয়া বানাইও না, জলিল আর খার বানাইও না। والسلام على المرسلين والحمد لله رب العالمين. آمين. আলহামদুলিল্লাহ, আমরা আপনাদের কাছ থেকে অত্যন্ত গুরুত্বপূর্ণ মেসেজ শুনলাম।